এই লাইগ্যে যাইয়েরে আশায় আশায় লটারি কিনে দে মানুষ আছে না ন আছে? এই লটারি ইবা সম্পূর্ণ জুয়া খেলা, হারাম। এই লটারির মাধ্যমে হনিকিয়া যদি কিছু ফায়, এগিন ব্যবহার গরনও হারাম, বেচনও হারাম, রাহনও হারাম, হনিকিয়ারে উফহার দনও হারাম। এত্তন নাফাক জিনিস লটারির জিনিস ইন। হনো সমত এই লটারি ইগিন ন কিনিবেন। হনিকিয়া কিনি তাইলে ছিরি ফেলাই দন ফরিবো। তো গুনা মাফ অইবো যে। যা মসালা ন জাইনতাম, এহন যেত্তে ফুইন্নি, আর রাইকতাম ন, ছিরি ফেলাইয়ুম। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, আল্লাহ পাক রব্বুল আলামিন যার লগে ভালাইর ইচ্ছে গরে, যার লগে ভালাইর ইচ্ছে গরে, তারে ধর্মর বুঝ দান গরে। من يرد الله به خيرا يفقهه في الدين। আল্লাহ পাক যার লগে ভালাই ব্যবহারর ইচ্ছা রাখে, يفقهه في الدين, দ্বীনর সমঝ আল্লাহ পাকে তানে দান গরে। তো ধর্মীয় বুঝ থাহন, দ্বীনর চলিবার এক্কান যোগ্যতা অর্জন গরিত ফানন, দ্বীনর চলিবার মতো তৌফিক আল্লাহত্তুন ফঅন, ইয়ান অইলদে আল্লাহর বউত বড় এক্কান নেয়ামত। ইয়ান টিঁয়া ফইসার দ্বারায় ন অয়, যোগ্যতা বলেও ন অয়। যদি টিঁয়া ফইসার হারনে ধর্মীয় হাম গরিত ফাইত্তো, ডঁর মানুষ অলে ভালা হাম বেয়াক্কিন গইত্তো, গরিব মানুষ অলে গরিত ন ফাইত্তো। যদি শক্তির হারনে ভালা হাম গরিবার তৌফিক অইতো, তাইলে যারা বেশি শক্তিশালী, ইতারা এবাদত বেয়াক্কিন গইত্তো, যারা দুর্বল, ইতারা হনো এবাদত গরিত ন ফাইত্তো। আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমাদ্দে, আঁই আল্লায় যার লগে ভালো ব্যবহার গরিবার ইচ্ছে গরি, তারেই আঁই ধর্মীয় বুঝার সমঝ দান গরি। আল্লাহর নেয়ামত। আর আল্লাহর নেয়ামত তো আঁরা সব সময় ভোগ গরির। এন হনো মুহূর্ত নাই, যেই মুহূর্ত আঁরা আল্লাহর নেয়ামত ভোগ ন গরির। কারণ ঠিক যে মুহূর্তে আল্লাহর নেয়ামত বন্ধ অই যাইবো গই, এই মুহূর্তে মানুষ ইবার মওত আইবো। আঁরা যে বাতাস ভোগ গরির, বাতাস ছাড়া চলিত ফাইত্তাম ন। বাতাসর লগে আল্লাহ পাকে আরোগ্গা ধাতু দিয়ে, ইবার নাম অইলদে অক্সিজেন। আল্লাহ পাক রব্বুল আলামিন যদি 1 সেকেন্ডর লাই, 2 সেকেন্ডর লাই, 3 সেকেন্ডর লাই অক্সিজেন বন্ধ গরি দে, তো মানুষ আর বাঁচিবো না? বাঁচিতো ন। তাইলে আল্লাহর হত বড় নেয়ামত আঁরা ভোগ গরির প্রতি মুহূর্তে, প্রতি সেকেন্ডে সেকেন্ডে। এ হতাল্লা বন্দাল্লা উচিত আল্লাহর নেয়ামতর শুকরিয়া আদায় গরন। لئن شكرتم لأزيدنكم। আল্লাহর নেয়ামতর শোহর আদায় গইল্লে আল্লাহ পাকে নেয়ামত বাড়াই দিবো। ولئن كفرتم إن عذابي لشديد। আর যদি আল্লাহর নেয়ামত ভোগ গরিয়েরে আল্লাহর নাফরমানি গরি, আল্লাহ বয়ান ফরমাদ্দে, বন্দা, আঁর ধরা কিন্তু বউত শক্ত। আঁই ধইল্লে হনিকিয়ারে ন ছারি। আল্লাহর ধরা যেঁত্তে আই যাগই, নমরুদ আর ফেরাউনর মতো শক্তিশালীরেও আল্লায় ন ছারে। আল্লাহ পাকে দেখাইয়ে যে, ইয়ো যে হনো যুগত যে হনো শক্তির মালিক যদি আল্লাহ পাক রব্বুল আলামিন ধরা দি ফেলায়, তইলে আর বাঁচিবার ফথ ন ফায়। সে অবস্থার মইধ্যে ওর পতন অই যাইবো গই, স্বাভাবিকভাবে। আল্লাহর আরেফে বয়ান ফরমার, شكر نعمت نعمتت افزون کند، کفر نعمت نعمتت بیرون کند। আল্লাহর নেয়ামতর শুকর আদায় গইল্লে আল্লাহ নেয়ামত বাড়াই দিবো। কিন্তু আল্লাহর নেয়ামতর নাশুকুরি গইল্লে আল্লাহ পাক রব্বুল আলামিন নেয়ামত ছিনি লইবো যে ঠর ফাইতান ন। কোরআন মজিদর মইধ্যে আল্লাহ বয়ান ফরমার, আল্লাহর নেয়ামত, আল্লায় শান্তি দান গরিবো যাহারে, হায়াতে তৈয়বা দান গরিবো যাহারে, অর্থাৎ যারার ইমান আর আমল্লান ঠিক থাকে। মরদফুয়া অক বা মাইয়াফুয়া অক, আল্লাহর ফক্কত্তুন হায়াতে তৈয়বার ওয়াদা আছে, পরকালে আল্লাহ উত্তম বদলা দিবার ওয়াদা আছে ওই সমস্ত মানুষর লয়, যে সমস্ত মানুষ ইমান এবং আমল দুইয়ান জিনিস ঠিক গরে। কোয়ান জিনিস? আল্লাহ বয়ান ফরমার, من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون। আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, পুরুষ বা মহিলা, من ذكر أو أنثى, পুরুষ অক মহিলা অক, দুইয়ান হাম গরি দুনিয়াত্তুন যন ফরিবো। এক নম্বর কি? ইমান। এক নম্বর ইমান। দুই নম্বর আমলে সালেহ। এহন ইমান শুদ্ধ অন ফরিবো যে সাত লাইনে। সাত লাইনে ইমান শুদ্ধ গরন ফরিবো, চাইর লাইনে আমল শুদ্ধ গরন ফরিবো। আঁরা যে কালেমা ফরি, آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। এরে যে সাত্তান জিনিস আছে, এই সাত্তান জিনিসর উঅর যদি হনিকার পরিপূর্ণ ঈমান আনে, তইলে ইবার ঈমান মুকাম্মল, পরিপূর্ণ। এহন চাইট্যান তো কেনার বিষয় ন। 2 নম্বর অইয়্যে যে আমল। আমল শুদ্ধ অন ফরিবো যে হ লাইনে, চাইর লাইনে। এবাদাত, মুআমালাত, মুআশারাত, আখলাক। এবাদাত আমলর প্রথম অংশ। এবাদত আবার 10 প্রকার। 10 প্রকার এবাদত যদি হনিকা ঠিক থাকে, তইলে ইবা আমলর চাইর লাইনত্তুন এক লাইন ঠিক গইজ্যে যে, আরো তিন লাইন রই গিয়ে। 2 নম্বর অইয়্যে যে এবাদত, মুআমালাত, লেনদেন, ব্যবসা বাণিজ্য, এগিনে ইসলামিক তরিকায় অন ফরিবো। আঁর এবাদতর লাইন ঠিক আছে, কিন্তু আঁর ব্যবসার লাইন ঠিক নাই, মুআমালাতর লাইন ঠিক নাই, তইলে আঁর আমল শুদ্ধ ন অয়। আর যদি হনিকার এবাদত ঠিক আছে, মুআমালাত ঠিক আছে, কিন্তু মুআশারাত ঠিক নাই। মুআশারাত মানে সামাজিকতা, বিবাহ শাদী, সামাজিক কাজকর্ম যেগিন আছে, আরো শাখা প্রশাখা আছে, মুআশারাতর পুরা লাইন ঠিক অন ফরিবো। লাইগ্যা যায়, ঠিক আছে না? যদি লাইগ্যা যায়, হতি ন আছে না? গেরামে গেরামে নি বেচে যে, সিএনজি ভরি ভরি লটারি, এক্কান 10 টিঁয়া, 20 টিঁয়া। এই লটারি বেচইন্যা বাড়িত ঢুকিলে মাইয়াফোয়া হল অই যাগই। হদ্দে, "অ ফুত যা, যা, তাড়াতাড়ি যা, তোর বাফর তকদির কেনে বিচারি যাই। বউত কিছু তো গরি চাইল, কিছু গরি ন ফাইল্যু। তে তোর নাম এক্কান, আঁর নাম এক্কান, তোর বাফর নাম এক্কান, তোর বইনর নাম এক্কান লই চা না, হারগান লাগে, ঠিক আছে না, যদি লাইগ্যা যায়।" এই লাইগ্যা যাইয়ার আশায় আশায় লটারি কিনে দে মানুষ আছে না ন আছে? ইয়ান আনুষঙ্গিক হতা আইস্যে দে হই ফেলাই দি। এই লটারি ইবা সম্পূর্ণ জুয়া খেলা, হারাম। এই লটারির মাধ্যমে হনিকা যদি কিছু ফায়, এগিন ব্যবহার গরনও হারাম, বেচনও হারাম, রাহনও হারাম, হনিকারে উফহার দনও হারাম। এত্তন নাফাক জিনিস লটারির জিনিস ইন। হনো সমত এই লটারি এগিন ন কিনিবেন। হনিকায় কিনি তাইলে ছিরি ফেলাই দন ফরিবো। তো গুনা মাফ অইবো যে। যে আমি মসালা ন জাইনতাম, এহন যেত্তে ফুইন্যি, আর রাইকতাম ন, ছিরি ফেলাইয়ুম। আর যদি হঅ দে তঅ ড্র আর 2 দিন আগে বাকি আছে যে না, ছিরলেও ফরু ছিজ্জুম যেরি, শুক্রবার ড্র অই যাক গই না। শুক্রবার ড্র ডেট, ইয়ার আগে ন ছিরে, এহন ডেট ফার অইয়্যে, তারফরে ছিরি ফেলাইয়্যে। অত গুনা অইয়্যে না, আমলনামাত্তুন যাইতো ন। কিয়া? কারণ কি? অনে ইয়া ছিত্তা লাইগ্যোন যে কিল্লাই, ড্র গেইয়্যে, ন ফঅন দে ছিরি ফেলাইয়্যোন যে। এহন আর রাহি লাভ কি? মসালা ফুনিবার ফোঁয়ারে ফোঁয়ারে যদি ছিরি ফেলায়, তইলে কিন্যে দে গুনা অইয়্যে, আল্লায় মাফ গরি দিবো। এই লটারি হনো সময় ন কিনিবেন। মা বইন অল, সাবধান। তকদির আল্লাহ যেইন রাইক্যে ইয়ান বুঝে, ইয়ার বাদে কিচ্ছু অইতো ন। লটারির মাধ্যমে হনো কিছু ফাইলে হারাম অইবো। কিছু ফাইবার আশায় লটারি কিনিলে হারাম অইবো। আবার ঈদর সমত, রমজানর সমত বিভিন্ন মার্কেটর মধ্যে কুপন ছাড়ে। বউত মার্কেটর মধ্যে কুপন ছাড়ে, 200 টিঁয়ার মাল কিনিলে এক্কান কুপন ফ্রি। 400 টিঁয়ার কিনলে দুইয়ান কুপন দে, 600 টিঁয়ার কিনলে তিন্নান কুপন দে, প্রতি 200 টিঁয়ার মাল কিনলে এক্কান এক্কান কুপন দে। এই কুপনর দ্বারা যদি হনো কিছু ফায়, ইয়ান জায়েজ, ইয়ান হালাল। আর এন্ডে লটারি ইয়ান ন কিনে, কুপন ইয়ান ন কিনে, এডে কিন্যে দে মাল। অনে যদি হন দে, আঁই কুপন ইয়ান লইতাম ন, আঁরে 200 টিঁয়া ফিরত দঅ। দিবো না? টিঁয়ার লয় কুপনর লয় হনো সম্পর্ক নাই। কুপন ইয়ান ফ্রি উপহার হিসাবে দিয়ে যে। অনে ইতর মার্কেটত্তুন কিন্নুন যে। ইয়ান এক্কান মার্কেটর প্রতি আকর্ষণ বাড়াইবাল্লা কুপন ইয়ান ছাইজ্জে দে। এ হতাল্লা এই কুপন ইবা জায়েজ আছে। ইবার মাধ্যমে হনো কিছু ফাইলে ইয়ান জায়েজ অইবো। কিন্তু এনে লটারি যেবা বেচে, ইবা তো টিঁয়া দি কিনের দে লটারি। বেক্কি কিনের হইন ন ফারে। বেক্কি কিনের হইন ন ফারে। লটারির ইবা জায়েজ নাই, কুপনর গো জায়েজ।